เอ้า โต๊ะนั้นบ่ทันเอาขึ้นมาไว้อยู่ตัวนี้ ม่วนนั่นเอาขึ้นมาไว้พี้เด้อ เดี๋ยวคนสิไปนั่งได้เอาไว้สวดปาฏิโมกข์เด้ สำหรับคนท่องคำพุทธเจ้าอย่างเดียวเด้ ไปหานั่งเล่นเด้ สองโต๊ะเฮานั่นล่ะ ในอันชราณสูตร พูดถึงว่าความเกี่ยวข้องกันมา หรือว่าปุพเพจกตปุญญตา คนที่เคยทำบุญร่วมกันมาการก่อน สองผัวเมีย ซึ่งเข้าสู่วัยชราแล้วล่ะ พอได้เห็นพระพุทธเจ้า พอได้เห็นพระเจ้าเข้าไป ก้มลงใส่พระบาท กอดขา ลูกเอ้ย ลูกไปอยู่ไสมา ลูกคือถิ่มแม่แท้ ตามธรรมดาแล้วนี่เพิ่นว่า ลูกก็ต้องดูแลบำรุงเลี้ยงบิดามารดาเมื่อแก่ไม่ใช่หรือ และผู้เป็นแม่มาเห็น ก็แล่นเข้าไปกอดขาคือกัน กอดขา ลูกเอ้ย คือถิ่มแม่แท้ ไปอยู่ไสมา ทีนี้หมู่ภิกษุก็เลยนิมนต์นั่นพระพุทธเจ้าเฮาแหละไปฉันอยู่ในบ้าน เพิ่นก็แสดงธรรมไปต่างๆ นานานั่นแหละ ในอดีตชาติพ่อแม่ทั้งสองนั่นน่ะ หมายถึงหญิงชราและชายชราทั้งสอง บรรลุอนาคามี เมื่อบรรลุอนาคามีแล้วบ่นาน ก็เป็นอรหันต์ บรรลุอรหันต์แล้วก็ตาย บรรลุอรหันต์ตอนเป็นฆราวาสแล้วก็ตาย มีชราณสูตรอันหนึ่ง ทีนี้หมู่ภิกษุสงฆ์เวลาเพิ่นนั่นฉันแล้ว ฉันแล้ว ล้างบาตรล้างหยังเสร็จเรียบร้อยแล้ว เขาเจ้าก็นั่งคุยกันจักหน่อย สนทนาธรรมกันนิดๆ หน่อยๆ หังบ่หน่อย พระพุทธเจ้าเพิ่นก็เลย ดูก่อนภิกษุทั้งหลาย พวกเธอพูดถึงเรื่องอะไรกันเหรอนะ หมู่สงฆ์น่ะก็เลยถามว่า ชายหญิงชราสองคนนั้นน่ะ คือบอกว่า พอแต่เห็นหน้าพระศาสดาแล้ว คือบอกว่า ลูกเอ๋ย ลูกเอ๋ย ตามธรรมดาแล้ว ผู้เป็นบิดาก็คือเจ้าชายสมเด็จพ่อสุทโธทนะบ่แม่นบ่ ที่เป็นพ่อของพระองค์ พระนางสิริมหามายาบ่แม่นบ่ เพิ่นก็เลยว่า เอาฟังก่อน ดูก่อนภิกษุทั้งหลาย พวกเธอจงฟัง เนี่ย นั่นแหละบุญที่เคยทำมาร่วมกันในการก่อน ชายหญิงชราทั้งสองนี้ เคยเป็นมารดาบิดาของเรามาแล้ว ติดต่อกันถึง 500 ชาติ เคยเป็นลุงทั้งและป้าติดต่อกันมาแล้ว 500 ชาติ เคยเป็นน้าติดต่อกันมาแล้ว 500 ชาติ เคยเป็นอาติดต่อกันมาแล้ว 500 ชาติ แล้วก็เคยเป็นลุงป้าน้าอา เคยเป็นพี่ติดต่อกันมาแล้ว 500 ชาติ รวมแล้วเป็น 3,000 ชาติที่แล้ว เบิ่งดูมันธรรมดาบ่ นั่นแหละ หาจั่งว่าขึ้นชื่อว่าคนที่เป็นพ่อเป็นแม่ มารดาและบิดานี่ แม่นสิจักชาติก็ซ่าง แค่ 3,000 ชาติที่นับมานี่ ก็ยังจื่อจำกันได้ ถือว่าคุณพ่อคุณแม่น่ะ สูงสุดเด้อ ในทางโลกก็ดี บ่ว่าทางโลกและทางธรรมนั่นแหละ พ่อกับแม่นี่เป็นผู้มีคุณมหาศาล บ่ว่าแค่นั้นบัดนี้ ชายชราและหญิงชราบ่มีลูก ที่เป็นคนทำมาหากินโดยการหาเลี้ยงชีพโดยการหาปลา หาปลาซิดเบ็ด ว่าง่ายว่าซิดเบ็ดนี่แหละ อันนั้น บ่เคยทำบุญทำทานอิหยังมาเลย คิดนึกหยังก็บ่ออก แต่ว่าเคยมีซอยเต่าตัวหนึ่งอยู่ตัวเดียว แค่เอาเต่าน่ะข้ามถนนไปลงน้ำแค่นั้นเอง พุทธเจ้ารู้ว่าสองผัวเมียนี่สิตาย สองผัวเมียนี่สิตาย เลยปรากฏกายขึ้นต่อหน้าน่ะ ก็เลยถามสารทุกข์กันซะก่อน เลยว่า พวกตากับยายอยากรวยบ่ โอ้ย อยากรวย ว่าซั่น อยากรวยแล้ว แต่เกิดมาคำว่ารวยบ่ฮู้ เพิ่นก็เลยให้ท่องคำบริกรรม พระคาถา พุทโธกัมมัฏฐาโมกัมมจุติสัมพุทโธ ให้ท่องแบบนี้ทั้งสองผัวเมีย สองผัวเมียน่ะก็ท่องอยู่จั่งซั้นแหละ จนถึงที่สุดแล้วก็เรียกว่า เบ็ดของตาของยายนั่น ไปเกาะอยู่ที่เงาไม้ เงาไม้ใต้น้ำ ผู้เป็นตานั่นก็ลงไปดำน้ำลงไป ว่าสิไปปลดเอาสายเบ็ดขึ้นมานั่นแหละ แต่ว่ามือไปเข้าในง่ามไม้ เลยตาย สุดท้ายเนาะ ส่วนผู้เมียนี่คือยายนี่ เจ้าของลอยน้ำบ่เป็นดอก แต่อยากลงไปซ่อยผัวเพิ่นเอง โดดลงน้ำไปเลย ตายทั้งคู่ ตายทั้งคู่ พู้นแล้ว ก็ไปปรากฏอยู่ในโลกนรก พญายมบาล นายยมสะ ตรวจสอบ ถามจั่งใดก็นึกในสิ่งที่ทำบุญบ่ออก ว่าเคยทำบุญอิหยังบ่ ถามถึงห้าอย่างแล้วก็นึกบ่ออก ที่นี่ด้วยการทรงจำ พุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธนะ ทรงจำได้แต่อันเดียวนี่แหละ ก่อนที่สิตายมาระหว่างเจ็ดมื้อมนุษย์นี่ พวกเจ้าคิดหยังออกอยู่บ่ โอ้ย ก็เห็นแต่ผู้ชายผู้หนึ่ง ใส่ผ้าเหลืองๆ อึมซึมดอก ก็บ่ฮู้ว่าเป็นไผ ให้ว่าจั่งซี้ ก็พุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธ ว่าไป พวกเจ้ากรรมนายเวรหรือว่าปูปลาที่เคยฆ่ามาทั้งหลายนี่ อโหสิกรรมให้ทั้งเบิดเลย แต่ว่ามีเต่าผู้หนึ่ง มีเต่า เต่าตัวนั้นแหละ ขึ้นมาเป็นพยานบุญให้ นึกบ่ออกบ่ว่าเคยเอาผู้ข้านี่ข้ามถนนลงไปสู่น้ำหม่องหั้น มันก็หาแต่คำความดีเทื่อเดียวหนึ่ง มันสิไปนึกออกบ่ แต่ว่าทำมันหาอยู่หากินนี่ ก็บ่ถือว่าเป็นความเลวดอก ก็ถือว่าในระดับหนึ่งเท่านั้นเอง หาอยู่หากินมาตลอด เก็บเห็ด หาฟืนของป่าแลกข้าว แล้วก็บ่มีแนวอื่นเฮ็ดอีกอะ นี่แหละสิทธิ์เบ็ด ก็เลยจำได้ว่าพุทธเจ้านี่ก็เลยไปสงเคราะห์ให้ นั่นแหละ แล้วมีคำบริกรรมอันนั้นอีกอันหนึ่ง นี่หมายถึงว่ามีคำบริกรรม หรือว่าเป็นพระคาถา บาทพระคาถา บ่แม่นกัณฑ์หยังดอก แต่ว่าเป็นการอาศัยพุทธคุณของพุทธเจ้าเอง เป็นเครื่องป้องกัน ถือว่าป้องกันนรกก็ว่า ถือว่ามันมีนัยยะในหั้นแหละ ทุกคนน่ะ ถ้ายังนึกบ่ได้ก็พากันเว้าคำเต็มมันโลด ที่แต่งไว้ให้แล้ว ตั้งแต่นะมาตุพุทธานัง นะมาตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นะโมสัพพัญญุนา พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาเว อปะริณัง พุทโธ กัมมะ ธัมโม กัมมะ จุติ สัมพุทโธ เนี่ย พากันท่องเอาไว้ป้องกันจิตตกนะ สองตายายนี่ เมื่อพญาเต่าตัวนั้นขึ้นมาเป็นพยานบุญให้แล้วก็เลยท่องคำว่าพุทโธ กัมมะ ธัมโม กัมมะ จุติ สัมพุทโธ แค่นี้แหละ เขาก็เลยให้ไปสวรรค์ เบิ่งดู นั่นแหละ นี่คือโดยอำนาจพระพุทธเจ้าเด้ อำนาจพระรัตนตรัย ได้ทุกคน อย่าไปถือสิ่งอื่นเลย นอกจากพุทธธรรมสงฆ์ นอกจากพระธรรมที่เพิ่นแสดงเอาไว้ เป็นหนทางที่ให้พวกเฮาคิดนึก เมื่อคิดนึกได้แล้ว มันก็เดินตามได้นั่นแหละ เป็นที่พึ่งทางใจ เป็นที่พึ่งทางการดำเนินชีวิต การใช้ชีวิต นี่พระภิกษุสงฆ์ก็ถามกันคือเก่านั่นแหละ คนละเรื่องเด้อ เรื่องลูกเอ๋ย เรียกว่าชราณสูตรก็อย่างหนึ่ง อันเรื่องสองตายายชราเป็นทุกขตะ เกิดมามีแต่ความทุกข์ นี่ก็อีกอย่างหนึ่ง เว้ากัน พุทธเจ้าเป็นหยังคือไปโปรดเอาสองตายายนั่น บ่เคยมีบุญคุณต่อศาสนา บ่เคยมีมาทำบุญทำทานหยังมาเลย พุทธเจ้าเลยว่า อย่าว่าเช่นนั้น สองตายายนี่ เคยเป็นมารดาบิดาแห่งเราตถาคต เมื่อครั้งเสวยชาติเป็นโพธิสัตว์ เมื่อ 90 กัปที่แล้ว ป๊าดโธ่ มันธรรมดาบ่พวกเจ้าเอ๋ย อัน 3,000 ชาตินี่ยังกระจอกอยู่เด้ ยังนิดหน่อยหนึ่ง เมื่อ 90 กัปที่แล้ว ธรรมดาบ่ 90 กัป ก็ยังมีคุณต่อกัน คุณบิดามารดาคือเก่านั่นแหละ อันนี้ก็ดี แต่ว่าพวกเฮานะ แต่ละคนเด้อ ซุมื้อนี้ ลูกมันติดยา คนติดยาหลาย มันเป็นบ้าหลาย พยายามนำธรรมะนั่นแหละ หรือว่าเด็กน้อยๆ เนี่ย พามันเข้ามาวัดเรื่อยๆ มันมาซึมซาบเอาของมันดอก มันยังมีผลในหั้นแหละ มีผลอยู่ในวงล้อมแห่งกำลังแห่งฌาน กำลังแห่งสมาบัติ กำลังแห่งบุญ เรียกว่าเป็นกำลังแห่งบุญ ถ้าเฮามีตาดีตาเห็น คล้ายกับเป็นแสงขาวนวลครอบไว้ในบริเวณวัดจั่งซี้นา ผู้ใดเด็กน้อยเข้ามา มันบ่จักหยังดอก มันก็แล่นเล่นเปเตอเปเตของมัน มันยังมีในหั้น มันสิค่อยซึมซาบไปเรื่อย หมายถึงว่าพยายามฝึกหัดเอาเด็กน้อยเข้ามาโลด อันอ้อๆ แอ้ๆ อยู่นั่นก็อย่าไปว่ามันบาป อย่าปาก อย่าไปว่า มันเลยสิย้านพระ จักบ่ล่ะ จั่งซั้น เอามาโลด ผู้ใดที่ว่ามีลูกน้อย ย้านรบกวนเพิ่นจั่งซั้นจั่งซี้ มันบ่รบกวนดอก บ่รบกวน นี่ก็ฝึกซึมซาบเอาตั๊ว แล้วก็เว้าให้ทุกคนนำไปคิดนะ หลายๆ คนที่ว่าย้านตั้งแต่บาป มันบ่บาปดอก ขึ้นอยู่กับจิตเจตนานะ นี่นำพาลูกหลานเข้าวัดเข้าวาแหน่ เข้าหม่องมันถืกเด้ล่ะ เข้าหม่องบ่ถืกก็เป็นบ่ทั่วอีหลีเด้ พากันเฮ็ดอิหยังล่ะ พากันไปสักลิงสักลายสักหยังไปทั่วทีป นั่นแหละ เข้ามันถืกหาเลือกเอา มันมีอยู่ดอก หม่องเพิ่นมีน้ำใจ หม่องเพิ่นให้คำแนะนำ หม่องเพิ่นเล่นกับเด็กน้อยมื้อนี้ เพิ่นยังมีวิธีเล่นของเพิ่นดอก เล่นของเพิ่นก็เล่นจริงๆ แหละ อย่าเอาจริง มันยังมีวิธีซึมซาบดอก จั่งซั้น นอกจากกโลโกโสไปจักทีปจักแดนหยัง เอาอันนี้ไปขังขัง อันนี้ไปกันปืนนี่ ยุยงส่งเสริมอันนั้น ส่งเสริมให้คนทำผิด มันก็ซึมซาบไปแต่เด็กแต่น้อย เลือกเอาเด้อ เลือกหาหม่องเขาที่เป็นพระกรรมฐานนั่นแหละ อันถ้าบ่กรรมฐานแล้วมันจะเป็นบ่ทั่วนั่นแหละนะ เลือกเอา นั่นแหละ คิดเบิ่งว่า 90 กัปที่แล้ว มันก็ยังมีคุณต่อกันแม่นบ่ พุทธเจ้านึกถึงคุณผู้เป็นมารดาบิดา พ่อกับแม่นั่น สองนั่นบ่นึกถึงดอก แต่พุทธเจ้านึกถึง สองตายายน่ะเคยเป็นมารดาบิดาแห่งเราตถาคตมาแล้วเมื่อ 90 กัป แต่ว่าสองผัวเมียนี่ ในสราณสูตรนี่ เคยเป็นมารดาบิดา ลุงป้าน้าอา แล้วก็พี่ชายพี่สาว รวมแล้ว 3,000 ชาติ 3,000 ชาติ และโดยความใกล้ชิดตัวนี้ เพิ่นแสดงธรรม แสดงธรรม ได้บรรลุอนาคามี อีกบ่นานก็บรรลุอรหันต์ แล้วก็เสียชีวิตทั้งคู่ จั่งซั้น นั่นแหละ จั่งว่าเฮาพยายามสั่งสมแต่สิ่งดีซะ อย่าอิจฉาไผ พวกอิจฉา พวกริษยา พวกบ่มีจิต มีความเมตตา พวกเห็นแก่ตัว เห็นแก่ได้แก่กินเฉพาะตัวของเองนะ เป็นคนทุกข์คนยาก เป็นตาซอยเขาก็บ่ซอยเด้ นั่งน่าสงสารเพียงใดเขาก็บ่ซอยเด้ และคือกรรม ขนาดมันมีภิกษุอีกองค์หนึ่งเรียกว่ามหาทุกตะ ภิกขุทุกตะ ตั้งแต่เกิดมาก็เกิดในท้องขอทานบ่แฮง พอแต่เข้าไปจุติในท้องแม่แล้ว แม่ก็ไปขอทานทางใดก็บ่พอได้อยู่ได้กินเด้ บ่ได้กินทั้งบ่ตาย อดหิวโซเข้าไปจั่งซั้นแหละ พวกนี้ คนผู้นี้เป็นคนที่จิตใจคับแคบ เห็นผู้ใดได้หยังก็อิจฉาริษยา คอยกล่าวตู่ใส่ร้ายสารพัด แล้วก็บ่เคยเอาสิ่งใดสิ่งหนึ่งให้ผู้ใดเลย แม่นมีมาก แต่ก่อนเขาเป็นเศรษฐีเด้ อันผู้นี้ เอาเผาไฟถิ่มดีกว่าให้คน นี่ มันจะว่าจั่งซี้ สมัยนั้น ว่าจั่งซี้ เผาไฟถิ่มดีกว่าให้คน ให้คนแล้วมันจะเข้ามาเหยียบย่ำทำลายเฮา เหมือนตัวเองเป็น ตัวเองเป็นคนแนวใด เลยคิดว่าผู้อื่นสิเป็นคือเหมือนตน และตายตกนรกหมกไหม้ไปแล้ว กลับขึ้นมาเกิด แล้วก็มีความสมรู้ร่วมคิดกันกับผู้เป็นแม่ แม่ก็ขอทานอันนั้น ลูกก็มานำกัน นี่กรรมร่วมกัน ทุกอย่างมีเหตุเบิดเด้ มีความสมรู้ร่วมคิด เลยมาเกิดเกี่ยวข้องกันให้ทุกข์ให้ยากนำกัน จนออก เมื่อออกแล้ว พอคานเตาะแตะได้ ก็เลยเอากะลามะพร้าวให้ไปขอกินเอง ไปทางใดก็บ่ได้กินละ หาเก็บกินน้ำที่มันเหี่ย ที่มันหยดมันหยาดลงไปตามขี้ดิน ที่ตามถังขยะ จั่งซั้นล่ะ หรือเก็บกินอย่างอื่นๆ หลายอันหลายอย่าง ใหญ่มา จนถึงพอบวชก็ได้บวชอยู่ มีบุญบวชอยู่ ถึงพอบวชไปบิณฑบาตทางใดก็ซ่างก็บ่ได้กินคือกัน แม้นว่าสิไปกับพระสารีบุตร ไปกับพระสารีบุตร ถ้าย่างทางหลัง เขาก็บ่ใส่ให้ เขาใส่ผู้อื่นต่อเลย ไปให้ผู้สารีบุตรให้ออกไปทางหน้า เขาก็บ่ใส่ให้ เขาก็มาใส่ผู้ทางหลัง อยู่จั่งซี้ สิได้เก็บ สิได้กินนั่น คือข้าวเหลือข้าวถิ่ม ที่ออกจากน้ำล้างบาตรมั่ง สาดถิ่มมั่ง เก็บกินนำดินจั่งซั้น ได้กินแบบนั้นเด้ แต่ก็บ่ตาย ก็อยู่จั่งซั้น จนถึงที่สุดว่าบรรลุอรหันต์แล้ว เพราะเห็นทุกข์ในตนนั่นแหละ พิจารณาทุกข์ในตนนั่นแหละ จนถึงบรรลุอรหันต์แล้ว มื้อสุดท้ายสิได้กินข้าวอิ่มในชีวิตแต่เกิดมาจนเฒ่าตาย ขนาดว่าอันพระสารีบุตรเอาให้อันเณร หรือเอาให้ภิกษุผู้น้อยกว่าใส่บาตรย่างไปเพื่อสิเอาไปให้พระองค์นั้นกินเต็มบาตรพุ้นเด้ แต่ว่าก็มีแนวสะดุดล้ม พระองค์นั้นก็ล้ม ข้าวนั้นก็สะไปนำดินอีก ได้เก็บกินนำดินเด้ จั่งซั้นล่ะ แม้นขนาดว่าพระสารีบุตรนี่จับปากบาตรไว้ให้ แต่ว่าเพิ่นเอามือนี่จกกินเอง มันก็ยังมีแนวฟงใส่มือสะบัดออกไปทางใหม่ เฮ็ดจั่งใดก็เป็นจั่งซั้นตลอด ต้องไปหาเก็บกินนำดิน นั่นแหละ ขนาดนั้นเด้ คนจิตใจคับแคบ คนบ่มีจิตใจทาน ทานบ่ออกจากความบริสุทธิ์ใจของเจ้าของเอง หลายๆ อย่าง แล้วพวกเฮาจั่งว่าให้ทุกคนน่ะ จงเป็นคนที่เห็นผู้อื่นคือเจ้าของ เห็นไหม แต่ว่าบ่แม่นลักษณะนั้นเด้ บ่แม่นลักษณะอิจฉาริษยาเห็นอยู่นั่นเด้ ถ้าเฮาลองยกจิตของเฮาเองเป็นดุจดังมารดาบิดา เห็นทุกคนเป็นดุจดังบุตรแห่งตนนี่ ตัวนี้สิเฮ็ดได้นะ เพราะธรรมดาแล้วคนฮักลูกอยู่แล้วนะ จักกับจักกันก็ซ่าง เป็นอสงไขยก็คิดถึงกันได้คือเก่า ภาษาหยังกับแค่ว่า 90 กัป ภาษาหยังกับแค่ว่า 300 ชาติ ไอ้ 3,000 ชาตินี่ นั่นแหละ ถ้าเฮายกจิตของเฮาเองเป็นดุจดังเป็นมารดาบิดาของทุกๆ คน เฮาจั่งสิวางจิตในการให้ทานได้ดี จั่งซั้น สุดท้ายแล้วพระองค์นี้ มื้อสุดท้ายจั่งได้กินอิ่มเด้ มื้อสุดท้ายจั่งได้กินอิ่ม บิณฑบาตก็บ่ได้คือเก่าล่ะ พระสารีบุตรนั่นแหละ เป็นผู้มาทั้งจับทั้งป้อนใส่ปาก เห็นบ่ พระสารีบุตรจับเอาเอง ป้อนใส่ปากเอาเอง ยัดใส่ปากเอาเอง กินอิ่ม อิ่มแล้วก็ตายซ้ำ เป็นจั่งซั้นแหละ ว่าให้ทุกคน ถ้าเฮาทำความรู้สึกว่าเฮาเองเป็นดุจดังว่ามารดาบิดาของทุกๆ คนนี่ เฮาจั่งสิให้ทานแบบนั้นได้ ให้ทานแบบบ่หวังสิ่งใดตอบแทน บ่หวังผลแห่งทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ปรารถนาสิ่งใด แต่ลองยกจิตยกใจ ทำความรู้สึกของเจ้าของ เวลาให้นั่นให้นี่กับไผก็ซ่าง บ่ว่าคนบ่ว่าสัตว์ เฮ็ดคือจั่งให้ลูก นี่เป็นลำดับหนึ่ง นั่นแหละ วิธีที่เฮ็ดให้เฮาทานโดยมีเมตตา อันประกอบไปด้วยเมตตา นะครับ หลายๆ อย่างที่แนะไว้ แต่ละคน แต่ละคน เพราะทุกอย่างเฮาเฮ็ดหยังไปคืนหาตนเบิด ความดีเฮาเฮ็ดให้กับผู้อื่น มันก็คืนมาหาเฮา ความเลวเฮากับผู้อื่น มันก็คืนมาหาเฮาเด้ นั่นแหละ ทุกอย่างเกิดจากตน ใจเป็นใหญ่ ใจเป็นประธาน ทุกอย่างเกิดจากจิต บ่ว่าเลวหรือว่าดี แต่เฮาพยายามอบรมจิตเจ้าของ แต่ว่าปัจจุบันขณะนี้พวกเฮาโชคดีที่สุดแล้วล่ะ เฮาก็โชคดีโดยการอาศัยการกรรม คือการกระทำของเฮาเอง ที่เคยทำบุญไว้ในพุทธศาสนา อาจจะเคยทำบุญไว้กับพระอริยะเจ้าองค์ใดองค์หนึ่งก็ได้ จั่งมาได้ยินได้ฟังสติปัฏฐานสี่มั่ง จั่งมาได้ยินได้ฟังธรรมจักรมั่ง ปฏิจจสมุปบาทมั่ง และวิธีการแนวทางย่นย่อลงมาสู่อานาปานสติมั่ง ย่นย่อลงมา เหลือวิธีเดียวโลด ทุกคนให้อยู่กับลมหายใจโลด อย่าให้มันพลาด มันพลาดมันก็ไปตกค้างสูง ถ้าค้างสูงมันก็ไปต่อข้างบนได้นะ ว่าให้ทุกคนอย่าประมาท พยายามคิดนึกถึงลมหายใจตัวเองให้มากที่สุด การกระทำของผู้อื่น ถ้าเฮาไปมีส่วนร่วมคิดนำเขานะ มันก็คืนมาหาเฮาเด้อ นั่นแหละ เรียกว่าพยายามมั่นใจอยู่ในลมหายใจ ผู้ใดตายในลมหายใจได้ บ่มีแนวอื่นปน บ่มีแนวอื่นคิดถึงเลยเด้ มีเฉพาะลม ทำความรู้สึกอยู่ลมกับความรู้สึกลมในฮูดังเนี่ยของวืดไปวืดมา วืดมา วืดไป มันลืมฮอดกาย ตายแล้วบ่ได้เกิด เข้าใจบ่นี่พวกนี้ สู่อนาคามีเลยเป็นอย่างต่ำ พวกนี้ จิตบ่มีหม่องตั้ง ความคิดเฮาเนี่ย บ่ไปตั้งติดกับบุคคลสัตว์สิ่งของ ถ้ามันบ่มีหม่องตั้งติด บ่คิดถึงบุคคลสัตว์สิ่งของ มันก็ปรุงก็แต่งก็นึกก็คิดไปบ่ได้ เมื่อปรุงแต่งนึกคิดไปบ่ได้ ภพก็เกิดบ่ได้ เพราะว่าอารมณ์บ่เกิด เมื่ออารมณ์บ่เกิดก็เป็นอุเบกขา นะ มันสิลึกเข้าไปเองดอก จั่งซั้นแหละ จั่งว่า ตายในลมหายใจนั่นแหละ บ่ต้องไปอิหยัง เพราะว่าทุกคนตายแน่ บ่เหลือจักคนอยู่ในนี่ เบิดโลกนี่ นี่ และความเป็นธรรมชาติมันเป็นแบบนั้น ความฝืนธรรมชาติคือพวกเฮายังอยากได้ อยากเป็น อยากนั่นเป็นนี่ นั่นนี่อยู่หั่นแหละ นั่นแหละ จั่งว่าพยายามนึกถึงลมหายใจตัวเองให้มากๆ อยู่กับกาย คือลมหายใจ กายในกาย เวทนา อยู่กับความรู้สึกนึกคิดของเจ้าของว่าสุขว่าทุกข์นั่นอันนี้ ล้วนแล้วแต่เกิดขึ้นดับ นั่น อยู่ในจิต คือสติกำกับความคิดไว้ มึงอย่าคิดหนีไปหาผู้อื่น มึงคิดเข้ามาหาลม นั่นแหละ เฮาก็สิเห็นดอก สภาวะทั้งหลายคือธรรม เป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา เมื่อบ่มีความยึดมั่นถือมั่น ทุกข์ถูกละออกไปแล้ว เหลือแต่อนิจจังอนัตตา มีแต่รู้กับเห็น เห็นกับรู้ รู้หยัง รู้จิต เห็นจิตเจ้าของเอง ตายในลมหายใจอย่างเดียวโลด อยู่กับลม เนียนเข้า เนียนออก เนียนออก เนียนเข้า มันตายบ่ฮู้เมื่อฮอดดอก บ่ฮู้เมื่อฮอดร่างกาย ว่าเจ็บหรือปวด นั่นแหละ ผู้ใดตายในลมหายใจได้ สุดท้ายเลยเนี่ย บ่กลับมาเกิด นั่นแหละ พอ